హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇట్స్ మీ మౌనిక. మనము బొర్రా కేవ్స్ చూసేసాం కదండి. నెక్స్ట్ ప్లేస్ ఏంటో గెస్ట్ చేయండి అన్నాను కదా, అనంతగిరి హిల్స్. ఎంతమందికి తెలుసు మీలో? అసలు ఈ వ్యూ ఉంటుంది చూడండి, అబ్బబ్బా. నేచర్ని ఇష్టపడే వాళ్ళు, ఇలా వాటర్ సౌండ్స్తో ఎంజాయ్ చేసే వాళ్ళు అయితే మీరు అరకుకు వస్తే ఇది అది అని కాదు, మేబీ మీరు అనొచ్చు ఇది బాగుంది ఇది బాగుంది అంటున్నానని. ఏ ప్లేస్ అయినా దానికి అదే అండి, దేంతో కంపేర్ చేయలేము. చాలా అంటే చాలా బాగుంటుంది. సో ఇది ఎంట్రీ పార్ట్. మనకి పైన కొండ మీద నుంచి వాటర్ పడుతూ ఉంటాయి, భలే ఉంటుంది ఆ ప్లేస్. సో మీరు కిందకు వచ్చిన తర్వాత మీకు ఏమి ఫుడ్ ఐటమ్స్ అనేవి దొరకవు కాబట్టి పైననే ఏమైనా కొనుక్కొని తెచ్చుకోవాలి. చూసి ఎంజాయ్ చేయండి. సో ఇందులో మీకు అర్థమవుతున్నట్టుంది, పైనుంచి వాటర్ పడుతున్నాయి కదా, అక్కడి నుంచి పడుతుంది వాటరు. ఫ్రెష్ వాటర్, పొల్యూషన్ ఫ్రీ, చాలా అంటే చాలా బాగుంటుంది. వెళ్ళి మీరు చూస్తున్నప్పుడు బాగా అనిపిస్తూ ఉండొచ్చు కదా, మీరు కరెక్ట్గా డైరెక్ట్గా చూస్తే ఉంటుందండి. వా అంటే ఒక మంచి ఫీస్ట్ అనమాట ఐస్కి, చాలా బాగుంటుంది. సో నేచర్ని ఎంజాయ్ చేస్తున్నారు. మా జైన్ హస్బెండ్ అయితే వాటర్లో చాలా నేను ఆ రోజు చాలా భయపడ్డాను జైన్ సిక్ అవుతాడని, కానీ మేబీ వాడు చాలా ఇష్టంగా ఆడటం వల్ల ఏమో వాడికి ఉట్టిగానే కోల్డ్ వస్తుంది, కానీ అసలు ఆ రోజు అంతగానో వాటర్లో ఆడినా కూడా వాడు సిక్ అవ్వలేదు. బాగా ఎంజాయ్ చేశారు తమ్ముడు వాళ్ళు, మా హస్బెండ్, మా తమ్ముడు, వీళ్ళందరూ. సో చూడండి అసలు వాటర్ ఎంత కంటిన్యూస్గా ఫ్లో అవుతూనే ఉంటుంది. అండ్ బాగా ఫోర్స్ ఉండదు, అలాగని తక్కువ ఉండదు. ఎంజాయ్ చేయొచ్చు మంచిగా. కళ్ళు మూసుకొని ప్రశాంతంగా వాటర్ సౌండ్స్ వింటుంటే వస్తుంది కదా, ఆ మజానే వేరు అసలు. ఇందాక మీరు లాంగ్ వ్యూలో చూసారు కదా, ఇది దగ్గర నుంచి అనమాట. మేము అక్కడి నుంచి ఆ వాటర్ ఫాల్ పడుతున్న దగ్గరికి వచ్చాము. సో చూసారు కదా, ఫోర్స్ ఉండదు, హాయిగా ఉంటుంది. కాకపోతే రిస్క్ ఏం లేదు, అంత లోతు కూడా లేదు. ఒక్క దగ్గర కొంచెం లోతులాగా అనిపిస్తుంది, కానీ ఏం కాదు. కాకపోతే కొంతమంది పైకి ఎక్కుతున్నారు, ఆల్రెడీ ఆ రాళ్ళు కంటిన్యూస్గా వాటర్ పట్టడం వల్ల స్లిప్పరీ ఉంటుంది కదా. బై మిస్టేక్ కనుక జారి పడితే మాత్రం చాలా కష్టం ఉంటుంది, ఎందుకంటే రాళ్ళు ఎక్కువ ఉన్నాయి బాగా. సో చాలా కేర్ఫుల్గా ఉండండి, ఎంజాయ్ చేయండి, కాకపోతే కేర్ కూడా తీసుకోండి దాంతో పాటు. సో ఇంకా జైన్ కంటిన్యూస్గా వాటర్లోనే ఉంటాను అంటే వాడిని కొంచెం డిస్ట్రాక్ట్ చేయడానికి మనము స్టోన్స్ వేస్తే స్టెప్స్లో వెళ్తుంది కదా వాటర్లో. సో వాడు దాన్ని ట్రై చేస్తున్నాడు. వాళ్ళ మామ ఒకసారి వేసి చూపించాడు, తగులుకొని చేస్తూనే ఉన్నాడు. వావ్ సూపర్, అది ఇది అనుకుంటే ఎంజాయ్ చేస్తున్నాడు. కానీ ఈ ఆట మాత్రం చాలా బాగా ఎంజాయ్ చేశారు ఇద్దరు మామ అల్లుళ్ళు. మీలో ఎంతమందికి అలాగ వేయటం వచ్చో కామెంట్ చేసేయండి. మీరు కూడా వాటర్ మీద స్టోన్స్తో స్టెప్స్ వేస్తారా? మీరేమి స్టెప్స్ వేయగలరో కామెంట్ చేయండి. ఆ తర్వాత మా హస్బెండ్ వాటర్లో బాగా ఆడారు, బాగా ఎంజాయ్ చేశారు. తనకి బాగా ఇష్టమైన ప్లేస్ యాక్చువల్గా ఇది, ఎందుకంటే రిస్కీ కాదు, వాటర్ ఫ్లో కూడా మంచిగానే ఉంటుంది కాబట్టి బాగుంటుంది. సో కొంచెం సేపు మేము పైకి ఎక్కిన తర్వాత కూడా పైకి వెళ్ళి చూసామన్నమాట. అది చూసి షాక్ అయ్యాము, ఇంత చిన్నదారి ఏంటి ఇంత ఫోర్స్గా కిందకి లైక్ ఏదో పెద్ద వాటర్ ఫాల్ లాగా వస్తుంది అని. సో ఇదంతా భలే ఉంది కదండి, గ్రీనరీ చుట్టూ క్రాప్స్ ఉంటాయి. ఒక సైట్ వ్యూ ఒకటి పెట్టారు అక్కడ పైన, అది మాత్రం చాలా బాగుంటాయి. అక్కడ కంపల్సరీ ఫొటోస్ తీసుకోండి, చాలా అంటే చాలా బాగుంటాయి. అండ్ ఇక్కడ ఇలాగా ఎక్కువ వీడియో మేము అనంతగిరి వాటర్ ఫాల్స్లో తీయలేదు, ఎందుకంటే అందరూ వాటర్లో ఆడటంలో బిజీ అయిపోవడం వల్ల మేము వీడియో ఎక్కువ క్యాప్చర్ చేయలేకపోయామన్నమాట. అందుకని, ఎందుకంటే మళ్ళీ చీకటి పడితే కష్టమవుతుందని. సో హోప్ యూ పీపుల్ ఆర్ అండర్స్టాండింగ్. బట్ మేబీ మీరు చూడంగానే
అర్థమై ఉండొచ్చు కదా! చాలా బావుంది వ్యూ అంతా అండ్ వాటర్ ఫాల్స్ కానీ అదంతా. సో, ఒక్కసారి మీరు గనక అరకు సైడ్ వచ్చినా, లేకపోతే వైజాగ్ వచ్చినా కంపల్సరీ ఈ ఏరియాస్‌ని ఎక్స్‌ప్లోర్ చేయండి. చాలా అంటే చాలా బావుంటుంది. మీరు ఒక్కసారి ఎక్స్‌పీరియన్స్ చేస్తే గనక. సో, ఇదండి చిన్న వాటర్ రాలి కిందకొచ్చేసరికి అంత పెద్దగా అయిందనమాట. కానీ చూడండి ఎంత బావుందో వ్యూ అంతా. సో, హోప్ యూ పీపుల్ ఎంజాయ్డ్ దిస్ వీడియో. నెక్స్ట్ మళ్ళీ ఇంకొక కొత్త ప్లేస్‌తో మీ ముందుకొచ్చేస్తాను. అంతవరకు సెలవు. బాయ్ బాయ్.